వివిధ శాఖల ఉన్నతాధికారులతో వీడియో కాన్ఫరెన్స్ నిర్వహించారు తెలంగాణ పురపాలక మంత్రి KTR. భారీ వర్షాలతో ఇబ్బందులు పడుతున్న ప్రాంతాల్లో తక్షణమే సహాయక చర్యలు చేపట్టాలని అధికారులకు సూచించారు. వరుసగా కురుస్తున్న వర్షాలతో పాత బిల్డింగ్స్, ఇళ్లు కూలే అవకాశం ఉందన్నారు. ప్రమాదకరంగా ఉన్న వాటిని తొలగించాలని అధికారులకు KTR ఆదేశాలు జారీ చేశారు. ముఖ్యంగా పట్టణాల్లో ఉన్న కల్వర్టులు, బ్రిడ్జిలపైకి హెచ్చరిక సూచనలు ఏర్పాటు చేయాలన్నారు. ఇక పోలీస్, సాగునీరు, విద్యుత్, రెవెన్యూ శాఖలు సమన్వయం చేసుకుని ప్రజలకు కావాల్సిన సేవలు అందించాలన్నారు. వర్షాలు తగ్గుముఖం పట్టగానే అత్యవసరమైన రోడ్ల మరమ్మతులను వెంటనే ప్రారంభించాలని అధికారులను KTR ఆదేశించారు. Yesterday night, sir, we had a heavy rainfall upstream of Vikarabad and UC by proposed upstream heavy rainfall. Outflow HMW, sir. Yes, sir. Releases for the HMW speeches. Yes, sorry, sir. Kishore garu. Sir, good morning, sir. Morning. Good morning, sir. Sir, yesterday night, sir, we had a heavy rainfall upstream of Vikarabad and UC by proposed upstream heavy rainfall. Outflow HMW, sir.